to 4 inches snow in next 24 hours. PM 100% అంట. 9 PM ఇందాక 70 ఉంది అన్నమాట. 100%. ఇంతకన్నా ఏం పడుతుంది 100%? రేపు లేదప్పా, ఫుల్ క్లౌడ్ ఇది. నైట్ కలర్ వస్తుంది, లేకపోతే పొద్దునికి మారిపోతుంది. అవును, అది నిజమే. ఈ వెదర్ అంత అక్యురేట్ ఏమి ఉండట్లేదు, మారుతుంది యాక్చువల్లీ. లేకపోతే ఎట్లా పోయటం కదా, మన ఎట్టిపోతున్నాం, ఏం పోతున్నాం. చేతులు గట్టి పడేసి, చేతులు కాదు. ఈ రోడ్లో మనం ఈ రోడ్లో 50-60 పోతున్నాం. అసలు కాలైతే ఇట్లా కట్టేసినట్టుంది, తొక్కలేకపోతున్నా. పోతాం. కార్లు పోయిండే మార్క్సే. బ్రేక్ జారినప్పుడు వైబ్రేట్ అయింది కదా, నాకు బ్రేక్ కూడా వైబ్రేట్ అనిపించింది. అది ఆబ్వియస్లీ బ్రేక్ జారినప్పుడు ఏంటంటే దాని కంట్రోల్ తప్పకుండా వైబ్రేట్ అవుతుంది. అదేదో నాకు కింద ఏదో రాయి తగ్గినట్టు. అది కామన్ జనరల్గా, ఇక్కడనే కాదు, నువ్వు ఎక్కడైనా కూడా బ్రేక్ కంట్రోల్ తప్పింది అంటే అది ఎక్కువ హార్డ్ అయిపోతుంది అనమాట బ్రేక్. అందుకే కదా కంట్రోల్ చేయలేమనేది. బాగానే ఐస్ మాత్రం చాలా ఎక్కువ ఉందిలే ఇక్కడ. ఖచ్చితంగా ఇదైతుంది స్నోకి కారు ఇక్కడ. టైం ఈరోజే నడపడుతుంది. అవునా? ఇలాగే ఉంటుంది స్నోలో. మొన్న నేను చెప్పాను కదా, నేను ఎత్తుకొని పోయినప్పుడు ఇలాగే ఉంటాయి. ఆ రోజు పొద్దునైతే ఈరోజు టైర్ మార్క్స్ లేవు కదా, మన డేట్ ఇక్కడంతా లేదు కదా, సేమ్ అదే ఇట్లే ఉంటుంది సిచ్యువేషన్. ఆ రోజు అసలు ఇది మేలు. నేను ఫస్ట్ టైం కార్ తీసినప్పుడు తెలుసా, చూసినా నీకు తెలుసు కదా, ఐస్ ఇంత పేరకపోయింది. మన ఏరియాలో ఎక్కువ పడింది నైట్ పొద్దునకంతా. అదేమైందంటే ఇంత పేరకపోయింది. కారు ఇట్లా పోతా అంటే నాకు బాగా తెలుస్తుంది.
ఐస్ అట్లా ఎక్కి అటు తొక్కి ఇటు పోతుంది నీట్గాని. ఇంకా ఆ సైడ్ అంతా నీకు చెప్పాల్సిన పని లేదు, కొండకి దగ్గర ఉంది కదా, ఇంకా ఎక్కువ పడుతుంది ఆ పక్క. ఈ అరవాడ ఈ సైడ్ అంతా ఆడ బాగానే క్లీన్ చేస్తారు. అది ఇది ఎక్కువ కదా, అరవాడ సైడ్ అంతా బాగానే క్లీన్ చేస్తారు. ట్రైన్ ఉండే ఏరియా. చూడు చెట్టు చూడు ఐస్కి దొరకదులేదు. బిర్యానీ తీసుకున్నాను